পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাই, যিবা পটিয়া মাদ্রাসার প্রতিষ্ঠাতা, হাটহাজারীর বড় মৌলানা সাব, মৌলানা জমির উদ্দিন সাব, ফটিকছড়ি সোয়াবিল বাড়ি, মৌলানা জমির উদ্দিন সাব রহমতুল্লাহ আলাই, রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইর খলিফা, পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইর শেখ, মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইর পীর সাব, মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাই হঅদ্দে, আঁই আছিলাম দে আগে কেঁডা, আঁই যেত্তে জমির উদ্দিনর হাতত মইধ্যে হাত রাহিলাম, জমির উদ্দিন সাবর হাতর উছিলায় আল্লায় আমি আজিজুল হকরে ফুল বানাই দিয়ে, সুবহানাল্লাহ। خار را گلزار کردی حضرتا، نور را انوار کردی حضرتا، دانه را انبار کردی حضرتا، قطره را انهار کردی حضرتا। আঁই আগে আছিলাম দে এক ফুডা, যেত্তে শেখ জমির উদ্দিনর হাতত মইধ্যে হাত দিলাম, আল্লায় আঁরে দরিয়া এবং সমুদ্র বানাই দিয়ে। আল্লাহ পাক রব্বুল আলামিনে আঁরে শেখ জমির উদ্দিনর হাতর উছিলায় আঁর দিলর ভিতর এ জিনিস্সান আনি দিয়ে দে, আঁই যত কিছু এবাদত গরির, যত এবাদত গরির, তত বেশি আঁত্তুন ডর লাগের, যত এবাদত বেশ গরির, তত বেশি ডর আই যাগই ফরিবো। ইয়ান অইয়্যে দে এবাদত আল্লার হাঁছে কবুল অদ্দে ইয়ানর প্রথম নম্বর লক্ষণ। সামাইন্য এক্কা গরি এবাদত গরির নে ন গরির অহংকারে থিয়াইতো ন দের আঁরে। আঁই এজ্জুন জাহান্নামি মেক ফাইয়ার মারি দিলাম। খাজা মুঈনুদ্দিন চিশতি আজমিরি রহমতুল্লাহি আলাইহি হঅদ্দে, ও আল্লাহ, আঁর শরীল্লান এন ভাবে মুটা গরি দঅ, যাতে আঁই এজ্জন জাহান্নামত যঅনর ফরে আর হনো বন্দাত্তুন জাহান্নামত যা ন ফরে। সুবহানাল্লাহ।